안녕하세요. 강원도 중흥농부입니다. 오늘은 여기 고추밭에 비닐 마저 실어 나왔습니다. 얼마 안 남아서 금방 할 수 있을 것 같아요. 이것만 만들면 됩니다. 여기만 만들면 끝나요. 관리 비닐을 씌워놨습니다. 비닐을 걷어놔야죠. 여긴 더덕 심었습니다. 더덕. 앞에다 여기다 더덕 심었습니다. 조기분도 지금 관리로 만들고 계시네요. 저 앞에 것도. 고랑 만드는 게 핵심입니다. 아이고. 동그랗게 예쁘게 잘 만들어요.